Sakam nokni emergency o kwrwi khoroksa doctor. Jorao sakamni sep maya wngwi haino hai thwinani nangkha bisiktham omorni khoroksa chwrai. Jorao police phai sokphaimani bai chwrai thwijak nukhungni bororokni yago kisisani bagwi botok khlaijaknani katikha Kodomtola Community Health Center ni sak nainairok. Patimungno twiwi sangrong sal horo tungphlajak Kodomtola amchai. Kodomtola Community Health Center o bisiktham omorni khoroksa chwrai thwimani pathimungo tungphlajak nukhungni bororok. Koktwmani bisingtwi soi mankha, belai sak hamya chwraino nukhungni bororok sakam nogo tubui phaimani, phiyaba a jorao emergency room ni sak nainai kwrwi quarter o thangjak. Aboni bagwi jora kwdwkmani yagulo ringwi naharwi sak nairwmani ulo thwikha hwnwi sakha sakam nokni sak nainairok. Abo bai nokha bai kwlaikha thwinai nukhungni bororokni sakao. Koktwma makheno logi logino phai sokphaikha police. Jorao police phai sokphaimani bai chwrai thwijak nukhungni bororokni yago kisisani bagwi botok khlaijakni katikha sakam nokni sak nainairok. তো পারছে না, একটা খাসি উঠছে, খাসি না, তো পারছে না, তো বাড়ি তো একটু সময় দেখি আমরা লই যাই, গাড়ি তৈয়ার লেও, তার সার সুজা দেখি আর জিবরাই লড়ে, সব মিলি স্যার। ইনু আইয়া লেও দেখি আর না, ডাক্তার নাই। ডাক্তার নাই, ডাক্তার আধা ঘন্টা বাদে ডাক্তার কি আমরা গেছি কি বলো? চক্রবর্তীর ঘরর অন্য গেছি কি তেও ডাক্তার দৌড়ি আইছে। ইমার্জেন্সি দেখছি, ইনো নার্স একজন আসলো, বুয়াত পরে। তারা উতারা তারা আমরা দৌড়িয়া গেছি। ও ভাই রে। ও ভাই রে। এখন একটা ইয়া তো ইয়া কি তার লাগে, আমরা মানুষ। আমরা এখানে এমার্জেন্সি সিস্টেম এমনভাবে চলে যে আমরা এই এমার্জেন্সি টাইমে আমরা এখানে নিয়মটা আছে কি, যে আমরা একটা টাইম থাকি, এরপরে এমার্জেন্সি যখন আয়, তা আমরা immediate sister in charge, sister on duty sister যে থাকবো, তা আমরা ইনফরমেশন দেয়, আমরা ইমিডিয়েট এসে পেশেন্টরা অ্যাটেন্ড করি। সেমভাবে আমরা ইনফরমেশন দেওয়া হলো, সিস্টার যে ছিল আমাকে কল করলো, এরপর আমি এসে দেখলাম যে পেশেন্টটা already broad dead. আমরা একটা অভিযোগ তাদের এখানে বিলম্বতা কোনো কিছু এখানে, ঠিক আছে? হ্যাঁ, আমি যেহেতু সম্ভব টাইমে আসলাম, টাইমে আমি অ্যাটেন্ড করেছি এটা। মানে ওরা বলে যে 15 থেকে 20 মিনিট দেরি করেছেন। না, 15 থেকে 20 মিনিট তো কমই হয়নি, এটা তো খুব মোটা কথা। আপনি ইচ্ছা করলে এটা সিসিটিভিতে দেখতে পারেন, প্লাস আপনার আশেপাশে যারা পেশেন্ট আছে বা আমরা sister in charge সবাই যারা আছে তার সঙ্গে জিজ্ঞাসা করতে পারেন। আমার মধ্যে যদি কোনো ত্রুটি থাকতে হয়, তাহলে আমি এটা তো অস্বীকার করছি। আমি তো এটা মানতে পারবো না। কারণ আমি যত সম্ভব ইমিডিয়েট আমি পেশেন্টটা দেখছি। এটা অলরেডি মৃত। আর টাইম হয়ে যাবে না। কারণ এটা পিউপিল ডাইলেট অলরেডি মানে পিউপিল ডাইলেট হয়ে গেছে। মানে এখানে আসার পূর্বেই বাচ্চাটা মারা গেছে। আসার পূর্বে বাচ্চাটা মারা গেছে। Bureau Report, Chini Khorang.